รัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง เป๋นต้นเป๋นประธาน ครูบาอาจ๋ารย์สังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้เมตตาถวายเวลาหื้อกับรายก๋าน ลิงก์สัญญาณออกอากาศหื้อญาติโยมศรัทธาสาธุชนตังหลาย ได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอกราบถวายความเคารพ และเจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด และของญาติธรรมตี้ได้มอบลิงก์เวลา มอบ หรือว่าได้กดแชร์ กดไลก์ หื้อกับญาติโยมในกลุ่มได้ฮับฟังกั๋นอยู่ ซึ่งในขณะนี้ รายก๋านนี้ก็ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ตางเฟซบุ๊กในขณะนี้เวลานี้ เจริญปอนยามเจ๊ากับโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อต้านเจ้าพระครู ก็เจริญปอนเน่อแม่ปี้หมอเน่อ ปฏิบัติหน้าตี้วันนี้ก็ด้วยความราบรื่นเรียบร้อย แคล้วคลาดปลอดภัยจากโรคภัยไข้เจ็บตวยเน่อ ตื่นเจ๊ามาวันนี้ ข่าวอันบ่เป๋นมังคละมงคล ข่าวความโศกเศร้าเสียใจ๋ในก๋านจากไปของครูบาอาจ๋ารย์พระเถระ ทราบข่าวในวันนี้ก็ลวดแจ้งข่าวหื้อ ข่าวตางไลน์ตางเฟซเนาะ ต๋อนนี้ก็คือก๋านจากไปของต้านเจ้าอาจ๋ารย์พระครูบัณฑิตปริยัติยาธร อายุ 57 พรรษา 37 อดีตรองเจ้าอาวาสวัดเข้าแต้นหลวง อดีตเลขานุการเจ้าคณะอำเภอสันทราย ได้เถิงแก่มรณภาพลงเมื่อเวลา 21 นาฬิกา 35 นาที ตี้โรงพยาบาลมหาราชนครเจียงใหม่ ข่าวนี้ก็นำความโศกเศร้าอาลัยมาสู่ยังคณะสงฆ์ ได้สูญเสียพระเถระผู้ทำก๋านทำงานเปื้อพระศาสนาไปแถมรูปนึ่ง ซึ่งก็อาจ๋ารย์ต้านพระครูบัณฑิตป ปริยัติญาณธรก็ฮู้จักกั๋นอยู่ สนิทชิดเชื้อปะกั๋น หลายตี้หลายงาน ก็บัดนี้ต้านเจ้าก็ได้จากไป ก็ขอน้อมถวายความอาลัยตวย ในส่วนของตางบ้านวังสิงห์คำเฮานี้ก็ตะวาเหมือนกั๋น ทราบข่าวก๋านจากไปอย่างบ่มีวันกลับของป้อทวี คำวัง ซึ่งอันนี้ก็ด้วยโรคภาวะปัจจุบันเนี่ย โรคปัจจุบันโรคโควิด ก็ต้องขอแสดงความเสียใจ๋กับครอบครัวคำวังมา ณ โอกาสนี้ตวย เจ้ามาเนี่ยมันเป๋นสัจธรรมเนาะ ญาติโยมตังหลาย มีตึงข่าวดีข่าวฮ้าย สะปะสะปัน ก็ต้องทำใจ๋ ยิ่งในสภาวะก๋ารปัจจุบันนี้ ดังตี้เฮาต้านตังหลายได้ทราบได้ฮู้ข่าวก๋านจากไป หรือว่าได้โรคภัยไข้เจ็บต่างๆ มันก่ำลังรุมเร้าหลายด้านเนาะ สะปะว่าโรค อันนึ่งไป อันนึ่งมา อันนึ่งมา อันนึ่งไปอยู่นี่ ก็อย่าไปประมาทเนาะ พิจารณา มีสติสัมปชัญญะ เตื๋อนตนเตื๋อนตั๋วเฮาตลอด อย่างตี้เปิ้นว่า อันความตายชายนารีหนีไม่พ้น ถึงจะมีหรือจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างกันที ไม่วันนี้ก็วันหน้า ช้าหรือเร็ว อันสุดท้ายเนี่ยตี้มันจะแตกต่างกั๋นก็คือจ๊าหรือเวย เพราะฉะนั้นอย่าได้ประมาท เอาศีลเอาธรรม คุณศีลคุณธรรมนำหน้านำกิ๋นนำตานเนาะ จะไปปล่อยกิเลสตัณหา ความโลภ ความโกรธ ความหลงเข้ามาครอบงำ โลภเต้าใด หลงเต้าใดก็จ้างเต๊อะ สุดท้ายก็ไปตั๋วเปล่า มีใผได้หยังไปตวยสักอย่าง ครูบาอาจ๋ารย์ต้านเจ้าก็เตสน์เตสนา ชี้แนะชี้นำเฮาต้านตังหลายญาติโยมเฮามาโดยตลอด อย่างบ่าเดี่ยวเนี้ยตี้หันๆ เนี่ย โควิดเกิดขึ้นมา ก็ทำหื้อเฮาได้ฮู้ได้หันอยู่ตลอด สัจธรรม ถ้าติดโรคโควิด ต้านจะมีเงินกี่ปันล้านก็จ้างเต๊อะ ก็เอาไปบ่ได้ และตี้สำคัญ เงินทองก็บ่สามารถตี้จะจ้วยหยังได้นัก จ้วยหยังตุ๊ลุง ลองสังเกตผ่อต้านตี้คนตี้เป๋นโรคโควิด โรคระบาดปัจจุบันเนี่ย จะไปแยกตั๋วไปฮักษาโฮงยาดีๆ ดังๆ ก็บ่ได้ เปิ้นจัดหื้อจาใดก็ต้องไปจานั้น และตี้สำคัญนั้นก็คือ เวลาจากไปเนี่ย ญาติกาปี้น้องก็เกิดความหวาดผวา กั๋วกั๋นหมด บ่ค่อยมีใผไปหา บ่ใจ้ว่า โอ้ เฮามีสตางค์เนาะ มาเต๊อะ เฮาจะแจกเนาะ คนตะอั้นตะอี้ คนใดก็เป๋นความกั๋ว ดังนั้นอย่าได้ประมาทในก๋านดำเนินชีวิต ใจ๊หลักธรรมะกำสอน ประพฤติปฏิบัติ นำกิ๋นนำตานไปเนาะ ตานศีล เจริญเมตตาภาวนา เสียสละประโยชน์ส่วนตน เพื่อประโยชน์ส่วนรวม นำมาซึ่งความสุข สุขก๋ายสุขใจ๋เฮา เพราะฉะนั้นก็ฝากไว้กับทุกท่าน ได้นำไปคิดพิจารณา เฮาเตียวตางมายังบ่ไก๋แต๊เตื้อ ยังบ่ เปิ้นฮ้องว่าหยัง เฮายังสามารถตี้จะปิ๊กจะฟื้น กลับไปประพฤติปฏิบัติ เอาบทเรียนต่างๆ ตี้เกิดขึ้นในปัจจุบันเนี่ย มาเตื๋อนสติเฮาตังหลาย บ่ว่าจะเป๋นก๋านในด้านของก๋านครองชีพ ก๋านอยู่ก๋านกิ๋น จากเมื่อก่อนเกยอยู่เกยกิ๋นแบบราชา เกยกิ๋นแบบสบาย ใค่อยากหยังได้กิ๋น ใค่ไปไหนได้ไป แต่ปัจจุบันนี้ มีสตางค์ก็เหมือนกระดาษ ไปไหนก็บ่ได้ เปิ้นห้ามเปิ้นล็อกไว้หมด และตี้แน่ๆ มันก็คือใก้ตั๋วเฮานี่ตึงวันตึงวัน ดังนั้นอย่าได้ประมาทเน่อ ฝากฝังไว้กับทุกท่านตวย เจริญปอนต้อนรับโยมปี้จันยา ฟองศักดิ์เน่อ เข้ามาร่วมมาชมในรายการนี้ตวย กดแชร์ กดไลก์ออกไปตวย สาธุอนุโมทนาตวยเน่อ ก๋านปฏิบัติก๋านปฏิบัติงานก็หน้าตี้ใผหน้าตี้มันทำไป ปล่อยปละละวาง อย่างก๋านป้องกั๋นโรคนี่ อย่างเกยอู้กับตึงแม่หมอ ตึงปี้หมอพัฒน์มัทนา เฮาก็ป้องกั๋นเต๋มตี้ ดูแลเต๋มตี้ หากแม้นมันจะพลาดพลั้งก็ถือว่าเป๋นโรคกรรมของเฮา ก็ฝากไว้ตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของจันตะกุมารจาดก ตี้ได้เตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น แต่ว่านี้ก็มาเถิงยังผูกถ้วนตี้สาม จบไปต๋อนนึ่ง วันนี้ก็ฟังกั๋นต่อ เรื่องราวของจันตะกุมารจาดก มาเถิงตี้ป้อพญาวสาวดี แห่งเมืองบุพวดี ซึ่งได้เกิดนิมิตหรือว่าฝันหัน ฝันว่าไปท่องเที่ยวบนสรวงสวรรค์จั๊นฟ้า ไปปบไปปะนางฟ้า เตบุตรเตวดาบนสรวงสวรรค์ ก็เกิดความปฏิพัทธ์ฮักใคร่เคิบเคลิ้ม เพราะได้ไปหันสาวงาม แวดหน้าแวดหลัง ได้ไปหันผาสาทแก้ววิมานคำ พอสะดุ้งตื่นมาก็จิตยังกึ๊ดเถิงอยู่ อยากใค่ไป และจะมีวิธีใดจ๊าตี้จะได้ไป ก็นำความนี้มาอู้มาประชุมปรึกษากับเสนาอำมาตย์กับโหรตังหลาย ขอหื้อลองจ้วยกั๋นลอ แก้กำนิมิตกำฝันตี้ข้าฝันไปเนี่ย มันจะเป๋นจาใด พอดีเรื่องราวนี้ก็ไปเข้าตางของกันดหารพราหมณ์ ซึ่งเมื่อก่อนก็ได้รับแต่งตั้งเป๋นโหร ได้รับแต่งตั้งเป๋นผู้ตัดสินคดีความต่างๆ ก็คือเป๋นผู้ตี้มีความฮู้ เข้าตางพอดี เพราะกันดหารพราหมณ์เกิดความโขด ตี้พญาวสาวดีได้สลับสับเปลี่ยนต๋ำแหน่งก๋านตัดสินคดีความจากกันดหารพราหมณ์ ไปหื้อยังโพธิสัตว์เจ้าจันตะกุมาร ก็สร้างความเคียดแค้น และก็หาวิธีตี้จะประสบช่องทางโอกาสวันไหนก็จะต้องเอาคืน มาเถิงบัดนี้เข้าตางของกันดหารพราหมณ์พอดี ก็เลยบอกหื้อกับพญา หรือว่าทูลป้อพญาวสาวดีว่า เออ เรื่องนี้จะอู้กั๋นตี้หลวงหลายอี้บ่ได้ ต้องไปอู้ในตี้ลับ จากนั้นก็ปากั๋นไปอู้กั๋นในตี้ลับหน่อย แล้วก็เริ่มเอาความกึ๊ดของตั๋วเก่าออกมาว่า เออ ถ้าต้านใค่ไปอยู่ ใค่ไปปะ หรือว่าตี้สรวงสวรรค์จั๊นฟ้า มันมีวิธีของมันก็คือ จะต้องทำพิธีปู๋จายัน อันเป๋นพิธีกรรมนึ่ง ในแต่ก่อนนี้ตางอินเดียตางอย่างนี้เปิ้นจะมีพิธีบูชายันของพราหมณ์ของอย่างเนี้ย ด้วยก๋านเสียสละลูกเมีย เสียสละจ๊างม้า เสียสละเอาคหบดี เศรษฐี คนร่ำคนรวยหมู่เนี่ย อย่างละสี่ ละสี่ ละสี่ เอาไปตัดคอกา เอาไปฆ่ากั๋นเนี่ย แล้วเอาเลือดเทลงไปในหลุม จ๋นเต๋มหลุมเต๋มขุม ก็จะนำปาหื้อต้านประสบความสำริดสำเร็จ ก่ำลังเอาเรื่องนี้ไปอู้ไปบอกหื้อกันดหารพราหมณ์ กันดหารพราหมณ์แนะนำอี้อยู่ แต่ว่ามาเถิงตี้นี่เวลาหมด หมดเวลา วันนี้ก็ฟังกั๋นต่อว่าเรื่องราวของจันตะกุมารจาดกจักเป๋นจาใด เจิญญาติโยมสาธุชนตังหลายได้ติดต๋ามฮับฟังในเรื่องของจันตะกุมารจาดกในผูกตี้สาม ต๋อนตี้สอง ต่อจากตะวา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันตี้ได้ปากั๋นอยู่ติดต๋ามถ้าดาฟังยังรัสธรรมเตสนา จันตะกุมารจาดก ลำดับมาแถมแล้วเล่า ในผูกสามต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งจิตใจ๋ ตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นั้นนา จักกันดหารพราหมณ์ก็ได้กล่าวว่า ข้าแด่พระบุญภัยปิ่นเกล้า อันว่าตี้นั้นนา หมู่ข้าทาสบริพารตังหลายหนุ่มเฒ่าก็ได้กล่าวแก่เจ้าเมืองบุพบดี เมืองพญาผสวดี ว่าข้าแด่พระบุญภัยปิ่นเกล้า อันว่าเต๊าเป๋นเจ้าผาปลา แต่เดิมมาล่วงแล้ว ย่อมฆ่าลูกแก้ว อย่าจายญิง ฆ่านางเตียมคิงแนบข้าง ฆ่าม้าจ๊างตั๋วดี ฆ่าเศรษฐีเงินใหญ่ ครบถ้วนไขว้ต๋ามรายกั๋น จุติต๋ายกล้าพราก ลาละจากเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศตาวติงสา กันปโรหิตา กันดหารพราหมณ์ปโรหิตา ผู้ไปนบขับไหว้สุดกำ เจ้าหอคำเอกราชก็ฮับโอกาสกำพราหมณ์ว่า เฮาจักกระตำต๋ามต้านได้กล่าว โดยด่วนฮาวเร็วปาน คือปู๋จายันวิเศษต๋ามสัตรเพศโบราณ ย้อนมีใจ๋ปานใฝ่ของใคร่ไปเกิดห้องนอกเมืองบน บ่ถอยหนหลีกเว้นหลบจากเส้นปฏิญญาแลนา สัพพะกัญญาโน ส่วนอันว่านางกัญญาหลายใหญ่น้อยใหญ่ อันอยู่ไกลไปไหน ฟังกำไขต่อถอยแห่งปโรหิตถอยปาลากับพญาปิ่นเกล้า ตั้งแต่เก๊าสุดปายนางตังหลาย ก็มาสะดุ้งสติฟุ้งเววา ย้อนสิเนหาฮักขอดยังเจ้าน้อยยอดจันตะกุมาร ตังนางนงคราญน้อยนาฏวรรณะอาจสมสรีราชเตวีหน่อเนา ตังลูกเต้าญิงจายจักได้ต๋ายคว่ำหน้าโดยดาบกล้าคมบาง อันเจ้าหอขวางป้อเต้าจักได้หนาวขอฟันนางกำนันหลายแหล่ ตังเจ้าแม่เฮือน ตังเจ้าแม่เฮือนหลวงนางปั้นป่วงมวลหมู่กาอันอยู่ภายใน ต่างมีใจ๋ไหวหวั่นบ่ตั้งมั่นเร่รน ตีอกต๋นฮ้องไห้ดังก้องไขว้หอคำก็มีหั้นแลนา ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดสอยหันบาทถอยบาลี บทหลังมีไปแจ้งพระจิ่งแสงเตสนาว่า อันโตนิเวสนังสัพเพ จะนา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสสะอาด สืบเจื้อจาติอริยสาวกา สัพเพ จะนา อันว่าคนตังหลายมวลหมู่ก้าอันอยู่ภายในแห่งหอใจ๋ยอดสอย คือว่านางนาฏน้อยหมู่สนม ตังแม่นมหนุ่มเนา และแม่เจ้าเฮือนหลวง นางปันปวงกล่อมใจ๋ กั๋นฮู้แจ้งไขว่ขีญา อันพราหมณ์ปาลาใจ๋ถ้อย ได้กล่าวถ้อยทูลสาร หื้อพระผู้บานเจ้าจักได้แต่งหังพลีกรรม อันฮึกหนำหยาบจ๊า คือหื้อได้ฆ่าราชเตวี ตังราชบุตรีโอรสราช หื้อจีวิตขาดจอมกั๋น เปื้อปู๋จายันวิเศษ ต๋ามพราหมณ์ใจ๋เพศจะใค่ จุมนางในแม่เจ้า ตังนางหน่อเนากัญญา กะนานาอันหมื่นหน้าบ่จื้นบานใส ริร่ำไรร้องไห้ตุ๊กข์เอาไม้เผาลน ต่างก็มาต่อโตนลมเต้าดินดะดาวจอมกั๋น จะเตียมตันเผียบไว้ดังลมใหญ่หัวปี๋ มาปัดตี๋ถูกต้องยังเถื่อนทองดงรัง หื้อเปปังหลังลูหักก้นอยู่จอมกั๋นนั้นแลนา อันว่าปโรหิตยศใหญ่ คือปู่บาปใบ้กันดหาละพราหมณ์ ซ้ำไว้ถามแถมเล่าว่า ข้าแด่เต้าเจ้าองค์คำ อันว่าพลีกรรมวิเศษต๋ามสัตรเปชโบราณ พระผู้บานยศใหญ่จักงดไว้ตุ้มได้หรือ ยังหมายแต่งสร้างต๋ามตี้ข้าอ้างทูลสาร เมื่อนั้นพญาเอกราชเจ้าผาสาทไสศรี ฟังว่าเตถามตี้แห่งเฒ่ากำกี้ใจ๋หัน ก็มีราชองค์ก๋านตอบเล่าว่า ดูราปโรหิตเฒ่าเตียมต๋า เฮาจักหื้อดาแต่งห้างต๋ามตี้ต้านอ้างใคร่ใค่ปัน โดยเร็วปันด่วนสัน บ่ตัดบั่นตุ้มได้ เหตุเฮานี้หมายใฝ่ขอออง ใค่ไปเกิดห้องต๋าว่าติงสากำผาถนานั้นไส้ ขอหื้อเฮาได้คะนิดังคะนิง ส่วนลูกจายญิงหน่อเนื้อสายจาติเจื้อวงศา ตังราชญาณาไทย เฮาตัดขาดได้ดีหลีกั๋น เจ้าปุรีธิราชกล่าวเสียงขาดสุดกำ พราหมณ์อธรรมกำกี้มีใจ๋กรีโจมบาน ก็ย่อมือสานก้มเกล้ากล่าวกำเล่าลมใจ๋ ว่าข้าแด่พระจอมไตรยศยาวผู้ผาบดาวปารากั๋น ปู๋จานี้เล่ามีกุณมากเต้าเหลือใจ๋ บ่มีใผเยียะได้ตั้งแต่ไท้เดิมอ่อน ปานดังพระภูธรเจ้าจ้างจักหื้อแต่งสร้างเร็วไว จึงบ่มีใผเปียบได้พับแผ่นใต้ปัทวี ขอพระมุนีภูมิมียอดซอยรีบหื้อปากหื้อพวกน้อยคนใด ไปจับยับสายใจ๋ลูกเต้าตังนางหนอดเนาราชญา แล้วนำมาอย่าจ๊าหื้อพร้อมหน้าจอมกั๋น ข้าจักเร็วปันแต่งไว้ยังเครื่องใจ๊ปู๋จา เปื้อหื้อมหาราชเจ้าต๋นเป๋นปิ่นเกล้าจอมควร ได้ปู๋จาญาณวิเศษ ต๋ามสาตราเพศเดิมอ่อน พราหมณ์พรหมปอนเฮา หาดกล่าวเสียงขาดสุดกำ ก็รีบถวายก้มกล่าวลาต้านต๊าวเจ้าปาลา แล้วก็ไกล่กล้าจะไหว้ว่องออกจากห้องเวียงใจ๋ พราหมณ์จังไรปู่เฒ่าใจ๋กำเศร้าเร่ร่อน ก็หื้อปริวารต๋นแต่งไว้ยังขุมใหญ่บัดเดี่ยว ล้อมฮั้วเร็วมันแก่น จดถี่แน่นตืบตัน ดาดาจุอันจุสิ่ง พร้อมถ้วนยิ่งต๋ามราย ก็มีหั้นแลนา โสกันดหาละพราหมโณ ส่วนกันดหาละพราหมณ์บาปเศร้า ปโรหิตเก๊าอาจ๋ารย์ กั๋นทูลสารเมียนไขว้ ก็ลาต๊าวไท้ผาปาลา รีบไกล่กล้าไหว้ว่องออกจากห้องเวียงใจ๋ หื้อคนในข้าหน่อใจ๋ พร้อมถ้วนไขว้หน่อยิ่งใจ๋ รีบขงขวายดาแต่งต๋ามปิมแป้งหน่อเดิมมา ต๋ามตี้มัณฑริจากล่าวอ้าง ย้อนใคร่ม้างแต่งฟันยังหน่อขุนทันต๋นองอาจ หื้อจีวิตขาดมรณา เกื้อหื้อดาแต่งไว้ยังขุมใหญ่บัดเดี่ยว ล้อมฮั้วเร็วมันแก่น ตึ๊ดถี่แน่นเหลือหลาย แล้วกฎหมายวางขาด บ่หื้อไพร่ราชประจา และคนนานาต่างเตศ ไปอยู่ไกลเขตแดนมาร กั๋นจุอันจุสิ่ง เมี้ยนถ้วนยิ่งจุประก๋าน พราหมณ์สามัญห้าวหาญก็ไปอภิวาททูลสา หื้อพญายศใหญ่ฮู้แจ้งไขว้ต๋ามมี ก็มีหั้นแลนา โสราจา ส่วนพญายศยาวผู้ผาบดาวบุพวดี ฟังว่าตี้บอกเล่าแห่งพราหมณ์เฒ่าใจ๋หาญ ก็มีราชโองการปงขาด บอกพวกห้าวหาญใจ๋ใฝ่ ว่าดูราเสนานายเหย ผู้กล้า อันจ้างฆ่าคนต๋าย สูตังหลายมวลหมู่ จุ่งหลั่นลู่จอมกั๋น โดยเร็วปันด่วนฮาว ยับลูกกูเต้ามาไว เกิดหน่อห่อใจ๋อุปราชเจ้าน้อยนาฏจันตะกุมาร และสายผู้บ้านน้องเนา คือสุริยะเจ้าคิงพาย ตังสองจายปี้น้องเกิดฮ่วมต้องอัคคมเหสี ตังลูกเตวีน้อยนาฏวรรณะอาจเจียงคาน จื้อภัททเสนกุมาร ผู้เป๋นปี้อย่าหื้อหลีกลี้หนีไก๋ กับน้องสายใจ๋อ่อนน้อย จื้อเจ้ายอดซอยสุรกุมาร ตังสี่หน่อผู้บ้านนี้ ใส่ยับมาหื้อได้นำมา กูจักดาฟันฟาด หื้อจีวิตขาดดับขันธ์ เปื้อปู๋จาญาณวิเศษ ต๋ามห้องเหตุพลีกรรม อันจักนำกูเต้า ป๊นจากดาวหน่อเมืองคน ได้เอาโตนไปเกิดในจั๊นฟ้าเลิศตาวติงสาแลนา สัพเพ ราชปุริสา ส่วนคนในพวกน้อยอันใจ๋ถ่อยฮึกหาญ ฮับราชโองก๋านปงขาดแห่งเต๊าธิราชใจ๋ใฝ่ ก็เร็วไวตังหมู่แล่นไปสู่พังกา แห่งอุปราชาหนุ่มเหน้า คือว่าเจ้าจันตะกุมาร แล้วไขอาก๋านบอกเล่าว่า ข้าแด่เจ้าบุญมี บัดนี้นาเจ้าปุริยศใหญ่ มีอาชญาใส่ปันหมายหื้อผู้ข้าตังหลายนี้เล่า มาจับมายับเอาเจ้านำไป โดยเร็วไวด่วนสัน เปื้อเอาดาบบั่นตัดคอ หื้อเลือดสะบอนอไท้ ตกลงใส่ในขุม ย้อนใจ๋หุมใฝ่อ้าง จักแต่งสร้างพลีกรรมอันเป๋นบุญนำล้ำเลิศ ปาไปเกิดเมืองสวรรค์ ขอเจ้าจอมขวัญอย่าจ๊าไปจอมตู่ข้าบัดเดี่ยวแด่เต๊อะนา เมื่อนั้นอุปราชาหนุ่มเหน้าหน่อพระเจ้าทรงญาณ คือจันตะกุมารต๋นองอาจ ฟังถ้อยวาดกำจ๋าแห่งราชปุริสาพวกน้อย จึงกล่าวถ้อยจ๋าถาม ว่าดูราใจ๋รามใจ๋กล้า อันแควนฆ่าคนต๋าย อันว่าเต้าบุญภายต๋นป้อจักสั่งก่อกระตำ ยังพลีกรรมวิเศษต๋ามสัตว์ประเภทปิ่นเต่า คือนำเห่าไปฆ่าหื้อคว่ำหน้าดับขัน เปื้อปู๋จายันนั้นใส่ เต้ากึ๊ดใคว่ได้ในใจ๋ หรือมีคนใดบอกเล่า ยังเงื่อนเก๊าขีญา เฮานี้นาใคร่ฮู้ สูจุ่งกล่าวอู้มาไวแลนา ตี้นั้นเสนาในพวกน้อยก็ตอบถ้อยกำงามว่า กันดหาละพราหมณ์ผู้เฒ่าอันเป๋นเก๊าอาจ๋ารย์ได้ทูลสารขาบไหว้ บอกเต๊าไท้ผาปาลาว่า กั๋นผาถนาใฝ่ของใคร่ไปเกิดห้องโขงสวรรค์ จุ่งปู๋จายันวิเศษต๋ามเก๊าเหตุปิ่นเต่า คือนำเอาลูกเต้าสี่คนเล่าเป๋นจาย ลูกญิงหลายถ้วนถี่ หื้อได้ปอสี่เป๋นตรา ตังราชญาน้อยนาฏ งัวอุสุภราชเตียมใจ๋ ม้าอาจาในตั๋วผาเสริฐ จ๊างเกะจ๊างแก้วเลิศแถมสะหลี ตังเศรษฐีมั่งเต้าอย่างละสี่เหล่าเป๋นตรา แล้วนำมาพร้อมหน้า เอาดาบกล้าคมใส่ แกว่งกวัดไกว่ฟันฟาด หื้อคอขาดจ่อมกั๋น หื้อเลือดเข้ามันจุผู้ไหล ลงสู่ในขุม เอาหลัวมาสุม แวดใก้เอาหื้อไม้ต้านต๋า ตัดสิเนหาหื้อขาด บ่ไม้หมาดมองเงา ต๋ามปิมเป่าบอกไว้ว่าเป๋นบุญใหญ่เหลือหลายจะแลนา กั๋นจุติต๋ายกลับพรากลาละจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องเลิศเมืองสวรรค์ เจ้าหอจันทร์ป้อเต้าฟังกำกล่าวทูลสา แห่งปโรหิตาผู้เฒ่าอันเป๋นเก๊าอาจ๋ารย์ ก็มีราชโองการปงขาดหื้อข้าบาทจุคนคน มายับต๋นแห่งเจ้าอันเป๋นลูกเก๊าสายใจ๋ เปื้อนำไปฟันฟาดหื้อจีวิตขาดมรณา ต๋ามกำทูลสากล่าวจี้ แห่งพราหมณ์กำกี้ผมขาวนั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จันตกุมารจาดกผูกถ้วนตี้สามก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ติดต๋ามฮับฟังจันตกุมารจาดกก็จบไปแถมต๋อนนึ่ง ในต๋อนนี้ก็กราบถวายความเคารพต้านอาจ๋ารย์พระครูสถิตเจติยารักษ์ ได้เข้ามาชม แล้วก็มีโยมตู่จากแม่โจ้ก็เข้ามาขออนุโมทนาขอบพระคุณเนาะ จันตกุมารจาดก อันเป๋นผูกถ้วนตี้สาม ต๋อนตี้สองจบไป วันพูกก็จะขึ้นผูกตี้สี่ ในต๋อนนี้เข้าตางปู่เฒ่าตัณหาละ ปู่เฒ่าตี้มีแต่ความอิจฉาต๋าฮ้อน ก็คือกันดหารพราหมณ์ ได้ยุยงปลุกปั่นหื้อยังพญาบุตร พญาอุตสาวดี พญาวัสสาวดี ได้ปฏิบัติต๋ามตี้ใค่ไปเกิดสวงสวรรค์จั๊นฟ้า ก็ต้องฆ่าลูก ลูกญิง ลูกจาย ลูกแต๊ สี่ภริยา ตลอดจ๋นคหบดีเศรษฐีในบ้านในเมืองอะ อย่างละสี่ ละสี่ ละสี่ เอาไปตัดคอ หลิ่งเอาเลือดลงในขุมตี้ขุดไว้จ๋นเต๋มขุม ก็จะนำปาหื้อถ้าต๋ายได้ไปเกิดบนสวงสวรรค์ พญาวัสสาวดีก็เจื้อต๋อนนี้สั่งหื้อตางเสนาอำมาตย์จัดก๋านต๋ามตี้กันดหารพราหมณ์ได้กราบทูล เริ่มแรกก็จะเริ่มไปไล่จับไล่ยับเอาราชกุมาร ราชกุมารี ตลอดจ๋นเศรษฐีตังหลายมา ต๋อนนี้ก่ำลังเริ่มแผนก๋านเริ่มกระทำ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามถ้าฟังกั๋นในต๋อนต่อไปเน่อ อันเนี้ยญาติโยมตังหลาย ถ้าบ่มีปัญญา ขาดสติ ขาดปัญญาพินิจพิจารณา เปิ้นอู้เปิ้นจ๋าหยังก็บ่กึ๊ด บ่พิจารณาเจื้อ สุดท้ายความเดือดร้อนก็จะติดต๋ามมา เหมือนดังเนี่ย พญาเจ้าเมืองวัสสาวดีเนี่ย ฟัง ใค่ไปเกิดสวงสวรรค์จั๊นฟ้า เปิ้นแนะนำอะหยังเยียะหมด ถ้าแนะนำตางดีก็ดี แต่ถ้าแนะนำตางบ่ดีอย่างเงี้ย อย่างปู่พราหมณ์กันดหารพราหมณ์เนี่ยเข้าตาง เพราะคอยหาโอกาสตี้จะก๋ำจัดลูกของป้อพญาหั้นอยู่ละ พอมาเกิดเหตุก๋ารณ์จานี้ ก็เลยเข้ายุยงปลุกปั่น แล้วประกอบกับป้อพญาก็บ่มีปัญญา เคิบเคิ้มหลงเกินไป ใค่ไปเกิดสวงสวรรค์จั๊นฟ้า เปิ้นบอกหื้อฆ่าลูกฆ่าเมียฆ่าหยังก็จะทำอยู่ เนี่ย เพราะขาดปัญญา มีศรัทธาแต่ขาดปัญญา ถ้ามีปัญญากึ๊ดน้อยก็คงจะดีขึ้น เรื่องราวจะเป๋นจาใดก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็จบผูกตี้สามไป วันพูกวันฮือก็ฟังกั๋นในผูกต่อๆ ไป วันนี้อากาศยามเจ๊าเย็นสบาย ผ่อตางบนฟ้าก็ครึ้มๆ ช่วงนี้ฝนเทลงมา ฝนเทลงมา เห็ดถอบก็เริ่มถ้าจะนี้แล้วก็หา แต่ว่ายังบ่นักเตื้อ เห็ดถอบต๋อนนี้ยังเป๋นสาวอยู่ ยังบ่เข้าวัดเตื้อ รอมันแก่แหมหน้อยก่อน อันนี้อู้เล่นบ่ได้เนาะ ถ้าจะก่ำลังเริ่ม วันนั้นทราบแม่จันดีบอกว่า เออ เตรียมวันนี้ละ เตรียมแล้วจะมาวันใดก็ นี่ก็มีเวลาไอ้หลง ก็อู้กั๋นแซวเล่นกั๋นยามเจ๊าเนาะ เพราะว่าในช่วงนี้ต้องอู้กั๋นนัวใค่หัวกั๋นม่วนไปพ่อง จะไปเครียดกับสภาวะการณ์ต่างๆ ล้ำไป แล้วก็ย้ำเตือนแหมกำเกี่ยวกับพื้นที่จังหวัดเจียงใหม่เฮา และก็จังหวัดอื่นๆ แหมประมาณหกจังหวัดกะ เปิ้นยกฐานะขึ้น บ่ใจ้ยกฐานะขึ้นดีนะ พื้นที่สีแดงเข้ม จากแดงและแดงเข้มแหมนะ กำว่าแดงเข้มก็คือมีก๋านควบคุมสูงสุด อันเนี้ยก็เลยทำหื้อปี้น้องจาวบ้านเฮาเครียดกั๋นไป อย่าไปเครียดเนาะ เปิ้นหื้อจะใดก็เยียะไปเปื้อความปลอดภัย เปื้อจีวิตและทรัพย์สินของเฮานั่นละ เปิ้นเถิงตางราชก๋านตางหยังก็ขอความร่วมมือมา เฮาก็ปฏิบัติกั๋นไปเต๊อะ อะไรก็ต๋ามมันเกิดขึ้นได้ มันก็ต้องเสี้ยงไปได้ หมอกโรคภัยไข้เจ็บนี่ ตางหมอตางหยังเปิ้นก็ก่ำลังหาวิธีค้นคว้ายา เมินมันก็ตึงปราบได้ แต่ใจ๊เวลาหน่อย จะใดก็ต๋ามก็เอาธรรมะ มีอย่างเนี้ย ก็ถ้ากึ๊ดเครียด จิตใจ๋บ่สบาย นั่งสมาธิไป เพราะช่วงนี้ตึงไปไหนก็บ่ได้ ออกบ้านไปไหนก็กั๋ว เนี่ย อันใดก็เป๋นวิตกกังวล แต่ก็จะไปตระหนกเกินไปเนาะ อย่างตี้ได้บอกไป พยายามป้องกั๋น หื้อมันสุดตี้ของเฮา นี่ก็ฝากไว้ตวย ก็ก่อนตี้จะได้อู้ได้จ๋าประสานามัย ก็อนุโมทนาข่าวสารกับญาติโยมศรัทธาเนาะ ตี้ได้ร่วมโมทนาบุญ ถึงแม้จะยุคโควิด เฮาก็ทำไปต๋ามตี้เฮาทำได้ มันบ่มี เฮาก็ยกมือ 10 นิ้ว อธิษฐานจิตร่วมบุญกับเปิ้น อย่างตางวัดตี้ตุ๊ลุงได้แจ้งข่าวสารไปในโครงก๋านบูรณะปฏิสังขรณ์พัฒนาเสนาสนะของวัด ในต๋อนนี้ก็ได้ดำเนินก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ครูบาเจ้าศรีวิชัย หลวงป้อสด สมเด็จพุทธาจารย์โต พรหมรังสี หลวงปู่ทวด อันนี้ก็ศาลาเริ่มดำเนินก๋าน ก่ำลังโป๊สีขัดแต่งองค์ แล้วก็จะเริ่มปิดทองไป ในส่วนของพระธาตุเจ้าเจดีย์ก็ก่ำลังลงสีกั๋นปูนเก่า ลงสีปูนเก่า เคลือบปูนเก่ากั๋น วันนี้ถ้าจะเสร็จแล้วก็จะเริ่มสีรองพื้น ลงสีทองกั๋นต่อไปต๋ามสเต็ปต๋ามศาลาเปิ้นทำไป ก็เจิญจวนญาติโยมสาธุชน FC แฟนรายก๋านผู้ฟังทุกท่านเนาะ ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าเฮา มีจิตเจตนาศรัทธาอยากสร้างตานะบารมีธรรม ร่วมกับตางวัดก็เมตตาเจริญปอนเจิญได้ต๋ามกุศลจิตเจตนาศรัทธาเนาะ ในส่วนของก๋านบำเพ็ญบุญกุศล บ่ว่าจะร่วมเป๋นเจ้าภาพปิดทองกา บูรณะพระธาตุเจ้าเจดีย์กา ก็แจ้งความจำนงได้ทุกเวลา ซึ่งก็ดังตี้ได้ประชาสัมพันธ์ โมทนาสาธุ ปกเป่าข่าวสาร บุญกิ๋นบุญตาน ในคราวครั้งนี้ ซึ่งได้รับเมตตาจิต เมตตาธรรม จากมหาอุบาสกอุบาสิกา ผู้เปี่ยมล้นด้วยศรัทธาก็คือ โยมปี้อาธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ซึ่งได้เป๋นเก๊าเป๋นกั๋นหลายสิ่งหลายอย่าง ก็เปิ้นก็ตั้งปณิธานไว้จะร่วมพัฒนาวัดวังสิงห์คำเฮานี้ หื้อได้เจริญก้านกุ่งรุ่งเรืองไป ได้บริจาคปัจจัยมาต๋อนนี้ก็หลายแสนนะ เกือบจะล้านละ หันอันนั้นบ่งามบ่ดี เปิ้นก็มีเจตนา อันนี้ตางในนามของวัดวังสิงห์คำ ตั๋วแทนศรัทธานาบุญตังหลายเนาะ ขออนุโมทนาบุญกุศลขอบคุณกับโยมป้อเลี้ยงส่งแม่เลี้ยงนาง หรือว่าโยมปี้อายธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ เป๋นอย่างยิ่ง ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง เวลาเหลือแถมประมาณ 6-7 นาทีเนาะ ก็โทรศัพท์เข้ามาร่วมรายการกั๋นได้ 081 783 65 0817836540 เข้ามาได้เน่อ เปิดฮับสายวันนี้ตั้งแต่บัดนี้ เหลือเวลาแถมหน่อย จะไปมาใก้แล้วไปละโทรเข้ามา ตุ๊ลุงก็บ่สามารถจะฮับได้เน่อ เพราะเวลามันหมด เวลาเฮากำลังอู้กั๋น มันจะไปเบียดเวลาของรายการอื่นเปิ้น เจริญปอน ป้อเลี้ยงว่าได้ ไหว้สาครับ โอ้ อินดูเปิ้นเนาะ ตี้เปิ้นเนี่ย โอ้ ข้าฮู้ข่าวแล้วเนาะ ข้างบ้านน่ะ อินดูแต๊เนาะ เขาแจ้งตะวา เรื่องใดเนี่ย เป๋นหยัง แต่ก็ตั้งบัตรกระดุ้งไปเอาแล้วนะเนาะ กลัวเนี่ย เออ เอาอยู่ก้าฮะ เอาอยู่ เอาอยู่ เออ เอ้ย เรื่องใดเนี่ยนะท่านเอ้ย นั่นน่ะ ก็จะไปประมาท ตุ๊ตั้งคุมศาลาเนาะท่านเนาะ เออ เขาก็นี่ เขาเปิ้น ตั้งหอ ตั้งบ่ได้ไปตางใดหรอก เปิ้นก็นิมนต์ไปอยู่ ป้อเลี้ยง อ๋อ ไปอยู่ ก็จะเป๋นได้ไปโพด ยังมีไปอยู่ฮะ จะได้โพดผายศรัทธาไปอยู่ ป้องกั๋นตั๋วเน่อ ใส่แมสใส่หยัง อย่าดูแลตั๋วเก่า เออ สาธุ ขอบพระคุณหลายๆ ก็ดูแลเต๋มตี้มัน ไหว้สาครับ ว่างๆ แวบมาแอ่ว แวบมาแอ่วหาศาลาเขาพ่องกั๋นเน่อ ครับ เออ ครับ สาธุ ครับ อนุโมทนาเน่อ ครับ เจริญปอน ครับ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ ก็เป๋นห่วง ก็ข้างๆ บ้านเปิ้น ก็บ่เป๋นหยังเนาะ อย่างตี้ตุ๊ลุงได้บอกไป สภาวะก๋ารณ์เช่นนี้ เปิ้นก็นิมนต์ ก็ยี่ใดก็บ่จั้งเยียะเนาะ เปิ้นว่าอย่างตี้ครูบาอาจ๋ารย์เปิ้นว่า ต๋ายยามห่าลงเมืองเนี่ย ต๋ายยามข้าวเหลืองเต๋มโต้ง อีกอะ วันนั้นได้ยินต้านครูบานรงค์เปิ้นเตสน์งานศพปี้สาวกำจ๋ำได้บ่เสี้ยง อันเนี้ยถ้าต๋ายสภาวะก๋ารณ์อย่างเงี้ย มันก็ต้องทำใจ๋เนาะ ก็อินดูลูกเต้าเหล่าหลาน อันเนี้ยอย่างโยมบ้านเฮาเนี่ย เปิ้นก็ไห้หอนวอนตุ๊ก เออ เนี่ยจะได้ดี ถามตุ๊ลุงกั๋วก่อ ตุ๊ลุงก็กั๋ว แต่ว่ากึ๊ดไปกึ๊ดมาก็จะได้ ถ้ากรรมมันมาเถิงมาเติงจะได้มันก็ไปอะ อย่างศพของป้อทวีเปิ้นก็จะลวดเอาฌาปนกิจตี้ป่าจ๊าในเมืองปู๊น ก็ลวดนิมนต์ตุ๊เจ้านี่ได้เนาะ ญาติโยมเปิ้นเกยกิ๋นเกยตาน ก็นึกเถิงบุญคุณข้าวแดงแก๋งฮ้อนเปิ้น เอามาก้ากั๋ว ก้ากั๋วบ่ไปเน่อ เปิ้นก็จะว่า ก็เป๋นก๋ำลังใจ๋ไปตี้ป่าจ๊า ก่อนตี้ลูกเต้าเปิ้นก็บอกว่า เออ ป้อสิ้นไปก็ครั้งสุดท้าย ก็ใค่หื้อได้ยินเสียงสวดเสียงหยัง ได้ทำบุญหื้อ ก็จะไปฉลองศรัทธา ก็บ่เป๋นหยัง ถ้ามันเถิงเวลาเฮาจะได้อยู่ตี้ไหน ในหลืบในไหตี้ไหน มันก็ตึงไปเนาะ กึ๊ดเหีย อันนี้หลักกำสอนของพุทธเจ้า ถ้ามันเถิงคราวตี้จะไปละ มันเป๋นโลกกรรมอย่างเปิ้นว่านะ ถ้าเฮาบ่ได้สร้างกรรมไว้ มันก็คงบ่เป๋นหยัง สร้างบุญกุศลไป กั๋วล้ำก็บ่ดี บ่กั๋วก็บ่ดี ป้องกั๋นเต๋มตี้ หากแม้นว่ามันมีหยังเกิดขึ้นก็เป๋นโรคกรรม ใผจะอู้ จะเอ่ย จะจ๋า วันนี้อู้เรื่องเศร้าหมองเข้า ศรัทธาบ่ใค่อู้ตวยตุ๊ลุงนะ โทรมาเน่อ ใผจะอู้ตวย เหลือเวลาแหม 3 นาที 0817836540 มันต้องบอกเจื้อกะ เบอร์โทรเนี่ย บอกตึงวัน ตึงวัน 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 เปิ้นว่า ถ้ามันจะหนี มันตึงหนี ถ้าเปิ้นจะหนี เปิ้นตึงหนี โยมจ้างแซวเล่น โยมตู่วิเวก เออ ก็อนุโมทนาเน่อ ว่างๆ ก็มาจ้วยกั๋นเน่อ ยุคโควิดนี่นะ ฮับสีฮับหยังจ้วยตุ๊ลุงเน่อ อ้าว เจริญปอน สิงห์เหนือ ว่า อากาศบ่ค่อยโอเคเน่อ ระมัดระวัง ก็อัน เมื่อเจ๊ามาบ่าเดี่ยวนี้ ปะโถ อันเป๋นหายใจ๋ฟึดๆ ฟาดๆ ก็เริ่ม มันเนี่ยยา บึดฮ้อนบึดหนาว นั่นน่ะ ห่มผ้าก็เหมือนยังฮ้อน เอาผ้าออกก็เหมือนยังหนาว มันตึงมี เออ แล้วก็นอนหมอก สมมุติจ๋ำวัดสัก 2-3 ทุ่มป๋ายน่ะ สักเตี้ยงคืน ตี 1 ตื่นละ ปู๊น มันจะมาใค่หลับ ใก้จะแจ้ง ใก้ลุกไปขี้คร้านลุกหาหมอ น่ะ เออ หลับเด้อ ขึ้นไปขึ้นมา ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็แจ้ง ก็เดี๋ยวก็ค่ำ ก็เดี๋ยวก็แจ้ง เออ ใก้เข้าไปติดๆ กั๋นไว้นี่ ก็ปอบตั๋วเก่า อยู่ไป แต่ว่านี่แม่เป๋นนะ นั่นน่ะนะ อันนี้ก็จ๋ำเป๋นนะแม่ เฮาก็กึ๊ดเหมือนกั๋นนะ เออ แวดไปก็แวดมานะ บึดกับตุ๊เจ้า หาว่าเนี่ย ตุ๊เจ้าก็ต๋าย โยมก็ต๋าย เออ แวดง่อนติดๆ ตุ๊เจ้าวัดเขาแต้นหลวงก็เมือละฮะ อ๋อ เปิ้นเป๋นเลขา บ่ใจ้หลวงพ่อนะ เลขาเปิ้น 50 ป๋าย หนุ่มแล้วเฮาก็ฮะ กึ๊ดไปกึ๊ดมา เออ เฮาก็เปิ้นจะ 60 เปิ้น 50 ป๋าย เปิ้นก็เมือนะฮะ เนี่ย เออ ลุงวีก็แก่แล้วเฮาไปหน้อยฮะ แวดไปแวดมานะ โป่งอนิจจังแล้วเดี๋ยวนี้ สาธุเนาะแม่เนาะ เจ้า นมัสการ เจริญปอน เจ้า เสือใต้ว่าใด ฮัลโหล ฮัลโหล เสือใต้ว่าใด มาพร้อมกั๋นเจ้า เออ โป่งกับเปิ้นก่อ บ่โป่งเต๊อะก่า โป่งแล้ว โป่งละนะ ทำบุญสูนตานไป อันเนี้ยได้เป๋นหัว เจ้า หัวก๋ายแก้วขึ้นสรวงสวรรค์ วันนี้ฝนตกอะเจ้า ตกตะวาแล้ว วันนี้ไม่มี อ๋อ ตี้หนองเต้นตกเนี่ย เออ มันบ้านจุ่มบ้านเย็นเหรอ มันบ้านจุ่มบ้านเย็นเหรอ มันเป๋นหนองแต้น เออ นั่นน่ะ บ้านจุ่มบ้านเย็นมันตกหั้นน่ะ เอาเปิ้นตกตะวาละ เออ ไปตี้ไหนก็นอนหลับหั้นก่า หลับตด หลับตดหั้น ไปไหน สูมาเต๊อะ เออ ง่อมก็อดเอา นั่งภาวนาเข้าเฝ้าพระเจ้าเน่อ เจ้า เออ เอา อยู่กับตุ๊อุ๊ย แต่ เออ ดีละ ดีละ โมทนา สาธุ ตุ๊อุ๊ยสองตุ๊อุ๊ย สาธุ อนุโมทนาเน่อ เออ เอาละ ปู้คนน้อยเน่อ สาธุ เจริญปอน เอาสายสุดท้าย ฮัลโหล ครับ ไหว้สาครับ เออ แม่ออนครับผม เออ ว่า แม่ออน อยู่เข้าแพะตึงวันดีกว่า บ่ต้องไปไหน ในเวียงตึงเข้าไปละ เออ ได้เห็ดถอบพ่องก่อ เห็ดถอบมันบ่ออกเตื้อครับ แล้วไปแพะได้หยังพ่อง ไปแพะไปเซาะบอนแล้วเซาะผักละอย่างนี้ เออ ถ้ามันมีนักก็เอาโจ้งมาในวังพ่องเน่อ ครับผม สาธุ อนุโมทนาเด้อ ครับ เจริญปอน ไหว้สาครับ เออ เปิ้นอยู่กับธรรมชาติก็ดีเนาะ เข้าป่า แต่อย่าพามันเข้าไป ถ้ามีคนติดเข้าป่ามันก็ติด ก็ระมัดระวังกั๋นไป อ้าว สายสุดท้าย ใครจะอู้ตวย 7 โมงตรงเป๊ะละ อ้าว มีอยู่ก่อ ถ้าบ่มีจะได้ล่ำได้ลากั๋นเด้อ ก็อู้กั๋นนัว ใค่หัวกั๋นม่วน เป๋นกู้เป๋นกีมกั๋นไป จะไปซีเรียสเน่อ ตุ๊ลุงก็พยายาม อย่างบางเจ๊าเนี่ย กี้อย่างแม่จันดี วันอากาศบ่ดี มันก็มีผลนะ ตื่นเจ๊ามา ฮู้สึกว่ามันอึมครึม จะได้จะเบา มันบอกบ่ถูก แต่ก็พยายามดูแล สรงน้ำสรงท่า ฉันน้ำฮ้อน ฉันยาเข้าไป บำรุงเข้าไป ถ้ามันเถิงเวลามันก็ไป มันบ่เถิงเวลามันจะใดมันก็ตึงบ่ไป คือจะยะ ก็อยู่กั๋นไป ป๊นไปเป๋นวัน เป๋นวัน เป๋นวัน สร้างกุศลคุณงามความดี เอาเวลาตี้เฮายังมีอยู่เนี่ย สร้างบารมีธรรมไปเรื่อยๆ จ๋นวาระสุดท้าย วันนี้เวลาหมด หมดเวลา กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าเน่อ ทุกรูปตี้ได้เข้ามาฟังรายการ ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทางเฟซบุ๊ก ทางต่างสถานี วันนี้เวลาหมดละ ขอนำรายการจากไปก่อนเนาะ พบกั๋นใหม่วันต่อไป ขอความสุขสวัสดีจงบังเกิดมีกับทุกทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง